หน่วยนี้ก็อีลงสลับทางอีกพี่น้อง เอาคอ เอาใส่ตัวช่วยเอาคอ ตอกมันอยากปีน ช่วงเอาคอมัน เสี้ยนปักมือ ว่ามันเฮ็ดเกลี้ยงคักแล้วยังมีเสี้ยนอยู่ สานไปจักสามสี่รอบพุ้นละ ค่อยสิได้เอาโคกออก กะว่าให้ตอกมันตั้งมันได้ทรงมันก่อน เป็นยังไง โอ้ สอบไปสี่ ก็ผู้สาวนี่ มานวดนะ นวดแล้วก็นาบตัว ของลายอีหลงชุดนี้ หน่วยนี้เป็นหน่วยที่ห้า ชุดก่อน ชุดอันตอกชุดนั้นได้สี่หน่วย รุ่นใหญ่ อันนี้รุ่นกลาง รุ่นน้อยกว่านี้อีกก็มี รุ่นใหญ่ส่งให้ลูกค้าทางศรีสะเกษนะ ทางอำเภอปางกู่ สองหน่วย ขอบคุณพี่น้องเอฟซี พี่น้องที่เป็นลูกค้า อยากได้ของ เราก็จัดส่งให้ โอ้ คือเหนียวแท้ไม้นี่ บิดก็บ่อยากขาดแท้ตู้ไม้ ทรงเหนียวแท้ นี่มันเป็นไม้ดิบกว่า นเบิด ได้ยินแต่ผู้เฒ่าเพิ่นว่า จักสานนี่เล็บมือบ่มีซะ เพิ่นว่า เหี้ยนมันสีกเบิดนะ ชึบ อีกจักรอบสองรอบก็เอาครกออกเลย อันตอกซั่งมันตั้งได้ที่แล้วเนาะ ก็เอาออกได้ ครก ครกออกเลยแล้วก็สานง่ายปานนั้น เอามือดันออกเลย หับคะนิงบัดนี้ อันนี้ก็เอาออกได้แล้วว่าบัดนี้ ออกบ่หลมบ่ เกือบบ่หลม เหรอคะ ดังเป็นเกลือเป็นตัว โอ้ย เสียงดังขนาด สวัสดีค่ะ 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 ได้อะไรนะ ฮะ ได้อันนี้ มียังฮะนะ อ๋อ อะไรเนี่ย เอาให้ปู่ดูสิ เสื้อน้องน่ะ ไหนเสื้อน้องเป็นอะไร ให้ปู่ดูสิ เอาเสื้อมาให้ปู่ดูสิ เสื้อเป็นอะไร โอ้ย ปู่ก็กินช็อกโกแลตทั้งแตงโม คนขี้ดื้อเนาะ บัดนี้เราก็มาจับแหวออก เอามือดันออก สานไปนำ เราก็ดันออกไปนำ ก็ดันไว้ สำหรับคลิปนี้ก็ให้พี่น้องเบิ่งส่ำนี้ซะก่อน คลิปต่อไปสิเป็นตอนใดก็ถ้าเบิ่งเอา สวัสดีครับ